왼발, 사이드, 오버, 사이드, 터치, 왼발 똑같이, 사이드, 오버, 사이드, 터치, 카운트, 1, 2, 3, 4, 5, 6, 7, 8 오른발로 앞으로, 1, 2, 3, 터치, 뒤로, 시, 7, 터치, 위로, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8 이걸 두 번 나누고 가시는 거예요? 자, 한 번 왼쪽으로 가는데 오른발로 앞에, 옆에, 뒤에, 발 끝으로 포인트 앞에, 옆에, 뒤에, 발 끝으로 포인트 사이드, 1, 2, 3, 4, 5, 6, 7, 8 이 번도 두 번이에요 자, 그 다음에 찍고 놓고 앞에 오른발 내밀고 돌리고 사이드 1, 2, 3, 4, 5, 6, 7, 8 오른발 내밀고 사이드, 오른발 내밀고 사이드, 지금 있는 발로 라이든, 같이, 라이든, 같이, 라이든, 같이, 라이든, 같이 자, 3, 4, 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 자, 클럽 포인트 할게요, 시작 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 1, 2, 3, 4, 5, 6, 7, 1, 2, 3, 4, 5, 6, 7, 앞으로 찢고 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 돌려서 쌍고 치 다이들 펼치 그리고 다시 1번 하십니다